ఆడవాళ్లు చేతికి గాజులు ఎందుకు పెట్టుకుంటారో మీకు తెలుసా? అది కేవలం అందం కోసం కాదు, దాని వెనక ఉన్న హెల్త్ సైన్స్ కూడా ఉంది. గాజుల ఘర్షణ వల్ల రిస్ట్ నర్వ్ స్టిమ్యులేషన్ యాక్టివేట్ అవుతాయి. దీంతో చేతుల్లో రక్త ప్రసరణ మెరుగవుతుంది, నమ్నెస్ తగ్గుతుంది. ఇది బ్రెయిన్కి రిలాక్సేషన్ సిగ్నల్స్ పంపి స్ట్రెస్ అండ్ యాంగ్జైటీ తగ్గిస్తుంది. రోజంతా రిస్ట్ నర్వ్స్ స్టిమ్యులేటెడ్గా ఉండటం వల్ల చేతి పట్టుబలం కూడా పెరుగుతుంది. గాజుల చప్పుడ్లో మైక్రో వైబ్రేషన్స్ మనల్ని అలర్ట్ అండ్ ఫోకస్డ్ మోడ్లో ఉంచుతాయి. కానీ చీప్ పెయింటెడ్ బ్యాంగిల్స్ వల్ల స్కిన్ అలర్జీ రిస్క్ ఉండొచ్చు. అందుకే సేఫ్ క్వాలిటీ మాత్రమే వాడండి. మొత్తానికి గాజులు అనేవి బ్యూటీ మాత్రమే కాదు, జెంటిల్ హెల్త్ స్టిమ్యులేటర్ కూడా. చేతిలో గాజుల చప్పుడు నరాలకు చిన్న మసాజ్, మైండ్కు పెద్ద రిలాక్స్గా ఉంటుంది. ఎక్కువగా గాజులు పెట్టుకునే మీ ఫ్రెండ్ గుర్తొచ్చిందా? అయితే ఈ రీల్ వాళ్లకే కాదు, అందరికీ తెలిసేలా ఇప్పుడే షేర్ చేయండి.